29 মার্চ, থাংচার দিনহান, 2024 ইংরেজি, বাংলাদেশর তিলকপুর দুর্গাশ্রী মণ্ডপে ভারত, বাংলাদেশ বা আন্তর্জাতিক স্তরে যেতা রাধাকুণ্ড ধামেত্ত চুমকরে ভক্ত মানাই, এপেইর মাঝে পুলদেসি, তানুরাং ভক্তি হমা কাত করিয়া পুণ্ডরীকাক্ষ আয়িংগার স্মৃতিচারণ সভা উপলক্ষে তথ্য খানি যেহানি হারপাসু তুলিয়া ধরুরি ভক্ত মানাইর মুঙে। অনেক ভুল ত্রুটি অয়া যিতইগা, নিজ গুণে ক্ষমা করে দেনার কা মি হাবিরাং ভক্তি কাত করুরি। মি পাকরিয়া যিতৌগা, এহানাত কোনো ভুল ত্রুটি অইলে নিজ গুণে ক্ষমা করে দিবা। ব্রহ্মর্ষি শ্রীমৎ পুণ্ডরীকাক্ষ শর্মার স্মৃতিচারণ। আজি 30 মার্চ 2024 ইংরেজি থাংচার দিনহান বাংলাদেশর তিলকপুর নগর শ্রী দুর্গা মণ্ডপে শ্রীধাম রাধাকুণ্ডস্থিত শ্রী শ্রী রাধা মাধবজিউ পরিচালন কেন্দ্রীয় সমিতির 144তম বার্ষিক সাধারণ অধিবেশন বাংলাদেশ আঞ্চলিক কমিটির উদ্যোগে লাংকরেসি সভার মা পুলদেসি ভক্ত মানাই হাবির শ্রীচরণে ক্ষমা ভক্তি কাত করুরি। এহান আন্তর্জাতিক স্তরে শ্রী শ্রী রাধা মাধবজিউ সেবা পরিচালন সমিতির কেন্দ্রীয় অধিবেশনহান পয়লা অনুষ্ঠিত অর বুলিয়া এহান ঐতিহাসিক মহাসম্মেলন আহান। কিবা আনো করে নোৱাৰো, লাইভ আনো করে নোৱাৰো ৰে। এরে সম্মেলনে নিংসিং অয়ার শ্রীধাম রাধাকুণ্ডস্থিত শ্রী শ্রী রাধা মাধবজিউর পয়লা সেবাইত ব্রহ্মর্ষি পুণ্ডরীকাক্ষ, শ্রীমৎ পুণ্ডরীকাক্ষ আয়িংগার থাংনাত স্বাধীনতার আগেকার বাংলাদেশ ভানুগাছর তৃতীয় সেবাইত গুণমণি সিংহ 1882 ইংরেজিত্ত 7 বছরর চুয়া শ্রীধাম রাধাকুণ্ডর মা সেবা করেসিল। থাংনাত চতুর্থ সেবাইত ভানুচন্দ্র সিংহ গিরক ভানুগাছ আরাক 8 বছর 1893 ইংরেজি পেয়া কাম করেসিল। এর থাংনাত একাদশ সেবাইত শর্মা গিরক শ্রীপুর 1938 ইংরেজি পেয়া 2 বছর শ্রী রাধারানীর সেবা করিয়া গেসিলগা। ঔতার লগে ভারতর স্বাধীনতা সংগ্রামী হিসাবে 1910 ইংরেজিত্ত 1930 ইংরেজি পেয়া হারপেয়ারতা বাংলাদেশ ভানুবিলর কৃষক বিদ্রোহী নেতা পঞ্চানন ঠাকুর, বৈকুণ্ঠনাথ শর্মার পিতৃদেব বৈকুণ্ঠনাথ শর্মা এইগা, বারো জিলক শ্রীমতী লীলাবতী শর্মা, ইমাঠারানী। যেহানি তথ্য আমি তা মাঝে আজি হাবিও খানি করে খেয়াল করে দিক। মাধবপুরর সমাজ জাগরণদাতা গোকুলানন্দ গীতিস্বামী গিরক, কমলগঞ্জর মুক্তিফৌজ নেতা কৃষ্ণ কুমার সিংহ, সমাজসেবী পদ্মাসেন সিংহ, বারো কবি, সাহিত্যিক, ইতিহাসবিদ, বারো শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর ভক্ত মানারেংক চিন করে আরাকৌ তেঙ্কলাহান সমাজসেবী যেতারে বাংলাদেশ ইমার মাটিহানাত কাকেইহান থইয়া নিংসিং অয়ার। এবাকা ব্রহ্মর্ষি শ্রীমৎ পুণ্ডরীকাক্ষ এইগার স্মৃতিচারণ উপলক্ষে সমাজর আধ্যাত্মিক বারো ধর্মীয় চেতনার দিশারিগ হিসাবে এইগার কর্মপদ্ধতি বারো আদর্শখানি চুম্বক আকারে কাতকরানি মনাউরি। পুণ্ডরীকাক্ষ এইগা জরম অইলতা 1202 সাল, অর্থাৎ 1796 ইংরেজি। দোল পূর্ণিমার তিথিহান প্রতাপগড় খালিবাড়ি গাঙে পিতৃদেব কুড়াল শর্মা ঔরসে বারো মাতৃদেবী ভাগ্যবতী তারাবতী মাঝারানীর গর্ভেত্ত জরম। হবায়া কইয়া গাঙ লেইকি হাবিহানে বানা পেয়া এইগারে পুণ্ডরীক বুলিয়া নাঙহান থসিলা। পুণ্ডরীকাক্ষ এইগা জরমসিল হাক্তা কুহান আমার সমাজর ডাঙর দাপাহান, 18 শতিকার সম্মুখুরমা মণিপুরর অন্তর্বিপ্লব বারো গরিব নওয়াজ বা পামহেইবা, হিন্দু নাঙহান গোপাল সিংহ, তার অত্যাচারে বারো বার্মার মণিপুর আক্রমণে থানা নুয়ারিয়া বিষ্ণুপ্রিয়া মণিপুরী এতা দাপা দাপা চেই চেই নাঙহানর সাদানে জিরিবাম অয়া কাছাড়, সিলেট, ভানুগাছ, হিঙ্গালা, প্রতাপগড় বারো ত্রিপুরা এসাদে ফামে ফামে সিলইলা। আরাক বেদে হিন্দু সনাতন ধর্মর গ্লানি অনাই বৈষ্ণব ধর্ম এহান নিমুত অনার পথে দেইলসে। এ অবস্থার মা পুণ্ডরীকাক্ষ এইগার আবির্ভাব এহান সমাজর মা অতি তাৎপর্যপূর্ণ অবদান আহান বুলিয়া প্রমাণ পেয়ার। ছাত্র জীবনে পুণ্ডরীকাক্ষ এইগা সিলেটর হাই স্কুল আগর মা ক্লাস 10ম মান শ্রেণী পেয়া পাকরেসি। ঔহানে আমার সিলেটর লগে ভারতর সম্পর্কহান অচ্ছেদ্য, এইগাই পদ্ম দেওয়া দিয়া গেছেগা। সিলেটে পইলা লেরিক পাকরেসে পুণ্ডরীকাক্ষ এইগা। যেগো আজি রাধাকুণ্ড ধামর, এই যে রাধা মাধব জিউর প্রতিষ্ঠাতাগো, ঔহানর গা আমার অচ্ছেদ্য সম্পর্ক আজিকার প্রমাণ, এটা পইলা আন্তর্জাতিক সম্মেলনে আমি ভক্ত বানাই কোনো নিহান। থাংনাত নবদ্বীপর টোলাগর মা কাব্য বারো ব্যাকরণ পাকরিয়া শাস্ত্রী উপাধি পাসিল। পিছেদে এইগা গিরক কাশীর মা বেদান্ত শাস্ত্র পাকরিয়া দক্ষতা লাভ করেসিল বুলিয়া শাস্ত্রজ্ঞ পণ্ডিত বারো ন্যায় বিচারক আগো এইগা অনা পারেসিল। এসাদে করে পারদর্শিতার ভিতরেদে এইগা গিরকর সামাজিক উন্নয়নমূলক কাম কাজর অবদান নিয়াম পারা। পইলাই প্রমাণ পেয়ারতা চিরস্মরণীয় খালপাড়র গাঙ। যেহান তথ্য মতে হারপেয়ারতা পইলা সিলেট জিলার মা গাঙ উৎসব এহান প্রচলন অইলতা 1833 খ্রিস্টাব্দে মণিপুর রাজ গম্ভীর সিংহর হাকতাকে। এ থাংনা খুব সম্ভব 1843 খ্রিস্টাব্দে পুণ্ডরীকাক্ষ এইগা গিরকে সিলেট জিলার উপায়ুক্তরাংত, ডিসিরাংত অনুমতি আনিয়া প্রতাপগড়র মা খালিবাড়ি লঙ্গেই ঘাটহানর বার্গ গাঙ উৎসব প্রচলনর অকরায়। যেহানরে ঔবাকার বেয়াপাই পুণ্ডরীকাক্ষ গাঙ বা সরলভাবে মাতলাপাই পুন্দিরিকার গাঙ। পিছে পিছে খালপাড়র হাতহান গাঙে গাঙ নিকালিয়া 7 দিনকার দিনহান জগন্নাথ প্রভু, বলভদ্র আর সুভদ্রা ইমারে গাঙহানর গজে কাকরিয়া গাঙ উৎসব পালন করানি। এহান এইগা গিরকর ডাঙর অবদান আহান। এতার বাদেও সমাজর শ্রাদ্ধ, কর্মগাছা, রসকীর্তন, ফিটার কৌলি, বারো সামাজিক অন্যান্য কৃষ্টি সংস্কৃতি উপস্থিত বুদ্ধিল চৌহাত অইয়া হবা সমাধানর পথেদে ইলকরে দেনা পারেসিল বুলিয়া গদ্দীশ্বর ঘাগরা এইগা সেনা খুয়াই পুণ্ডরীকাক্ষ এইগারে বেদজ্ঞ বামুন পণ্ডিত বারো ন্যায় বিচারক আগো বুলিয়া স্বীকৃতি দেসিল। যেহান সমাজর বৈষ্ণব ভক্তবৃন্দ হাবিয়ানে সমর্থন করেসিলা। এবিয়া আহি পুণ্ডরীকাক্ষ এইগার হাবিত্ত ডাঙর সামাজিক অবদানহান শ্রীধাম রাধাকুণ্ডস্থিত শ্রী শ্রী রাধা মাধবজিউ মন্দির লিংখাত করানি, যেহান বিষ্ণুপ্রিয়া মণিপুরী সমাজর ধর্মীয় বা আধ্যাত্মিক সাধন ভজনর ফামহান। এহানর ডাঙর য়ারি আহান আছে, যেহান বাট্টি করে দিপারেং তিন পারেং আহান উল্লেখ করুরি। 1851 ইংরেজি, অর্থাৎ বাংলা 1258 সাল, কার্তিক মাহার মা পুণ্ডরীকাক্ষ এইগা পিতৃমাতৃর অস্থি বা চিন্তামণিল গঙ্গা বিসর্জন উপলক্ষে যজমান কতগরেল নবদ্বীপ, গয়া, কাশী, পুরীধাম এসাদে তীর্থ পরিক্রমা করিয়া বৃন্দাবন ধামে কাকেইহান দিয়া মণিপুরর যুবরাজ কুঞ্জে আয়া ফৌইলহা। ঔপেইর মা যুবরাজ কুঞ্জর মেইতেই সেবাইত গিরক আগই পুণ্ডরীকাক্ষ এইগারে আকখুলাগো থানার অনুমতি দেসে, কিন্তু লগর যজমান উতারে থানার অনুমতি না দানিয়ে মনর দুঃখে পুণ্ডরীকাক্ষ এইগা যজমান উতারেলো যুবরাজ কুঞ্জগো এরে দিয়া গাছ আকঝারর তলে রাতিহান কাটেয়া পিছেদে গৌর মন্দির কিতা দর্শন করিয়া যজমান উতারে ঘরে যানারকা আলথক করে দিয়া মাতেসে, যতদিন পর্যন্ত শ্রী শ্রী রাধা মাধবজিউর সেবা পূজারকা লেইরাপা বিষ্ণুপ্রিয়া মণিপুরী সমাজর তীর্থ পরিক্রমা করিয়া ধামহান লেপ করে নারেসু, ততদিন পর্যন্ত মি ঘরে আলথক নাইতৌ। এহান পুণ্ডরীকাক্ষ এইগা বাণীহান। গতিকে ঔপেইর মাঝে লগর যজমান তাই কাটিয়া, এইগারে হমা দিয়া, ঘরে আলথক অইলা। এহানেই পুণ্ডরীকাক্ষ এইগা সমাজসেবার ডাঙর অবদান বারো আদর্শ আহান বুলিয়া হারপেয়ার। ঔরে চিন্তাধারার বশবর্তী অইয়া পুণ্ডরীকাক্ষ এইগা গিরক রাধাকুণ্ডর পারে কাটাবনর হাদিত নিয়াম দিন তপস্যা করানি থেঙই। কতদিন খানা পিনা বাদ দিয়া ধ্যান করানির থাংনাত হৌপনহান পারা করে দেহের যে পরম করুণাময় ঈশ্বরর স্বরূপহান সাকইয়া মৃত জয়দেব গোস্বামী গিরকে সেবায়েত মন্দিরর পূজারী মহন্তগরে ইঙ্গিত দের যে বামুন আগ ভজনে বহেসে উগরে মাতিসগা ধামেহান লেইরাপা বিষ্ণুপ্রিয়া মণিপুরী সমাজর বামুন ক্ষেত্রী তীর্থযাত্রীর উপযুক্ত ধামহান ভক্তি করলে বিনামূল্যে কাজ করে দিস। হৌপনান হজা কইয়া এইগা গিরকে তেইপাঙেদে চারিবেদে কারো না দেহিয়া কাদে কাদে মূর্ছাগত অইয়া পড়েসে। এসাদে করে কঠোর ভজন সাধনর ফলে ব্রহ্মর্ষি পুণ্ডরীকাক্ষ এইগা গিরকে ঔরে পূজারী মহন্ত শিষ্যগরাংত জয়দেব গোস্বামী গিরকর স্বপ্নাদেশ পেয়া ব্রজধাম বিশাখা কুণ্ডর পারে ধামেহান লাভ করল। কাদা জয়দেব গোস্বামী গিরকর স্মৃতি রক্ষারকা আরাক স্মৃতিসৌধ আগ হংকরানি অইল। যজমান হাবিরে থাংনা পৌদিয়া ইয়া পেঠেইয়া এইগা গিরকে বিভিন্ন খতনা করিয়া নিঙ্গালা প্রতাপগড় এইগার পৌ পানার লগে লগে প্রতাপগড় মুন্ডমালা পারগরমা ডাঙর সভা হান্ডাইয়া সিদ্ধান্ত নিয়া হিঙ্গালা, প্রতাপগড়, কাছাড়, সিলেট, ভানুগাছ, তাখেল, জাপিরবন, হাবিলই আত্ম মাদুকুড়ি করে করে ঔরে ধন সম্পদ উতালো 1273 সন, 1866 ইংরেজি, দোল পূর্ণিমা তিথির মা রাধাকুণ্ড ধামে শ্রী শ্রী রাধা মাধবজিউ প্রভুর মন্দির বারো মালঠেপ সাংখা করানি অইল। এহান শ্রীমৎ পুণ্ডরীকাক্ষ এইগা জীবনর ডাঙর কৃতিত্বহান, যেহান সমাজরাং চিরস্মরণীয়। 1282 সন, অর্থাৎ ইংরেজি 1875 ইংরেজি দোল পূর্ণিমা তিথির মা এইগা গিরক ইহধাম এরে দিয়া শ্রী শ্রী রাধা মাধবজিউ সেবা, প্রভুর সেবা হমিলগা। ঔহানলো ঔরে দিনুহানরে স্মৃতিরক্ষা হিসাবে কেন্দ্র করিয়া বছর খুত্তিঙে পঞ্চম দোল তিথির মা সমাজর পক্ষত শ্রী শ্রী রাধা মাধবজিউ সেবা পরিচালন কেন্দ্রীয় সমিতির মাধ্যমে সাধারণ অধিবেশন ডাহিয়া 2-3 দিন পালন করানি অর। তাথপেয়া বিষ্ণুপ্রিয়া মণিপুরী সমাজর ধর্মীয় বারো আধ্যাত্মিক চেতনার পথিকৃৎ বারো শ্রীধাম রাধাকুণ্ডস্থিত শ্রী শ্রী রাধা মাধবজিউ প্রভুর মন্দির লিংখাপ্পা ব্রহ্মর্ষি শ্রীমৎ পুণ্ডরীকাক্ষ এইগার নিংসিঙে আজি আমি হাবিহানে এইগাই দেহুয়াইয়া গেছেগা সমাজর আদর্শতা পালন করানি থক। কারণ শাস্ত্রর মা উল্লেখ আছে, কীর্তি যস্য স জীবতি। এহান যদি সত্যহান অইয়া থার, তাইলে শ্রীমৎ পুণ্ডরীকাক্ষ এইগার ক্ষেত্রেও এহান প্রযোজ্য না থক। এইগার কীর্তি এতাই সমাজর ডাঙর আদর্শ। এইগাই লিংখাত করে দেসে, এরে শ্রী শ্রী রাধা মাধবজিউ প্রভুর মন্দির বারো মালঠেপ এতা হাবির পাংলাকে দ্বিতলা তিনতলা দলান শ্রীবৃদ্ধিত্ত চিন করে আরাকৌ 6 বিঘা পরিমাণ মাটি লনা অইল, এতাই ভারত ইমার বুকত শেখ মিলান সাকইয়া পালইয়া আছে। এহানরে আরাকৌ নাল করি, এহানেই কাইমহান। জয় শ্রীরাধে। ব্রজগোপাল সিংহ গিরকে, তারপরে এইগা গিরকর ইতিহাস মাতে দিল, তার গিরকরে আমি ধন্যবাদ জানাউরি। এবং আমি শ্রদ্ধেয় আমার দাদা গিরকরে আমি আহ্বান জানাউরি, এহানে আরাকৌ খানি, আগে তাহলে, ভূপেন্দ্রদা, খানি রিফু করে দেনা কাই। এতাহানি, এ প্রয়োজনীয় আলাপ এতাহানি লাইভ করে আমি জিতুয়া। রাধা কৃষ্ণর যেহান ব্যানার আমি লাগাও না, রাধা কৃষ্ণর যে ইয়েহান আনতাম, ওহান কে কে লাগানো? আচ্ছা। শ্রী শ্রী রাধাকুণ্ডস্থিত শ্রী শ্রী রাধা মাধব জিউ পরিচালন সমিতির 144তম অধিবেশন। এই অধিবেশন এহান আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর ঐতিহাসিক। আজিত্ত বুলিয়া নাগই, 200ত্ত বুলিয়া 300 বৎসর যে সমাজ মিলন নাসু, ও সমাজ ওহান আজি মিলন অইয়া আকপেই বহে পারিসি। আজিকার এ সভার সভাপতি, আমার স্মৃতিচারণ সভার সভাপতি, পুণ্ডরীক্ষ তেইগা গিরকর সভাপতি, আমার সুভাষ চন্দ্র তেইগা গিরক। হাবি উড়ে দিক, দাদা গিরক, নালো, জবর সলসেগ, খানি করে নাটক করে দিবা। আমার সমিতির সভাপতি বনমালী সিংহ গিরক, আইএএস অফিসার, মোর ভাতিজা রজত কান্তি, নির্মাণ কমিটির চেয়ারম্যান, বারো আমার এইগা গিরক, আমার এইগা আসি হাবি বয়সী, মি হাবিরে প্রণাম জানাউরি, বারো আমার ভাইস প্রেসিডেন্ট, অভিযুক্ত সম্পাদক, হাবি ইমাইন্দল, বারো যুবক যুবতী, বাংলাদেশর গুণী জ্ঞানী, বারো বাংলাদেশর আঞ্চলিক কমিটির সম্পাদক, আমার, নাম তো কোন, সমরজিৎ সিংহ গিরক, মি এবাকা হাবিরে সম্বোধন করুরি, গিরিগিথানি, নারগো কানি সরসে, এইগা গিরকে মোর নাঙহান মাতে বেললো, মি নাম লই নুয়ারলু গিরিগিথানি। বারো মোর বয়সহানে, এবাকা খানিহান বহিলে মোর নারগো সরা পড়ে যায় গিরিগিথানি। তারও গিরিগিথানি, আমার খানি করে, ব্রজগোপাল, খানি করে দাদা গিরকে, ও। Vice president. খানি এই পার। গিরিগিথানি। খানি করে নাটক দেবা। এ সমিতি এহানর দীর্ঘ 30ত্ত 45 বছর এসাদে মি কাম করলু। মহাসভা থাইতে এ মহাসভাত্ত খেইলু পেতো মি অনেক দিন মি কোনো পদবী না নিয়া মি কাম করে না। মি পদবী নিলুগাতা 2000 আগে, 1999 ইংরেজি, গিরিগিথানি। হানতে মি এরে গত 2 বছর অইল দুর্লভছড়ার অধিবেশনে মোর শারীরিক, মোর দুর্বলতা দেখা দিল, কারণ মানে মি এ সমিতিত্ত অবসর নেউরিগা। মি বারো এমনেতে অধিবেশন কিতা অইলে মি পারলে উপস্থিত অইতে উতা করতে। আজিকার বাংলাদেশর যে মিলন এহান গিরিগিথানি, কত আকাঙ্ক্ষিত মিলন, কত আকাঙ্ক্ষিত। 10 মাস, বাংলাদেশর বিষ্ণুপ্রিয়া মণিপুরী এবং ভারতবর্ষর যত আছে বিষ্ণুপ্রিয়া মণিপুরী, এতা হাবি আকাঙ্ক্ষিত দিন আহান আজি পূরণ অইতে। এতদিন দীর্ঘ কত বছর ধরিয়া আমি যত মণিপুরেত্ত যেবাকা ওয়ার বাগান অইয়া যেবাকা আছি। এপে পইলা হমাসিতা বাংলাদেশে অইয়া হমাসিতা। এরপরে ত্রিপুরা, এরপরে আসাম, করিমগঞ্জ, এসাদে আমি চেইন চেইন অইয়া আমি পুরিয়া আমি আই। ঔ সময়হানাত আমার নিমাইচাঁদ এইগা গিরক মণিপুরেত্ত আহিয়া, তা হমাসেতা বাংলাদেশ অইয়া আইয়া। এরে এপে বাংলাদেশে, এপে আমার বামুনিয়াই ঔ সময়হানাত আমার বিষ্ণুপ্রিয়া মণিপুরী, এতা বিষ্ণুর উপাসক, বিষ্ণুর ভক্ত, এতা যদি মাঙইয়া যিতারাগা, তাইলে মোর মণিপুর এহানর কোনো মূল্য নেই। এ জাত এহান মাঙইয়া যিতারাগা বুলিয়া, এইগা গিরক এরে, এ কথা ইয়া এতা আয়া, এপে বাংলাদেশে তার সভাপতি অইছে। এর পিছে ত্রিপুরাত আগো, এর পিছে গিয়া ঘাগরা পারে গিয়া তা বসতি করিয়া সমাজে আরো তা দীক্ষিত করিয়া তা। আনতে ঔ যে গিরকে করেসি ঔ কাম আজি আমি কতদিন অইতা আমি বাংলাদেশর লগে একদিন দেখতাম আইয়া দেখা করতাম কিসাদে আইতা বুলিয়া আজি কুঙ্গই আনলোতা গিরি গিথানি। বাংলাদেশে কুঙ্গই আনলোতা। বাংলাদেশর লগে কুঙ্গই মিলন করে দিয়া পারে। কিতাই করে পারে, গিরি গিথানি। গিরি গিথানি, মানুর মিলন এহান অর্থাৎ মহাপুরুষর। মহাপুরুষে হাব্বি কাম করে পারে। কারণ মহাপুরুষ দুগো আমার সমাজে, এই যে ক্ষুদ্র সমাজ এহানাত আমার তা মহাপুরুষ আহিতা দুগো। আগো ইলতাই সাধু ঠাকুর, শ্রী শ্রী সাধু ঠাকুর, ভুবনেশ্বর সাধু ঠাকুর। আগো ইলতাই ব্রহ্মশ্রী পুণ্ডরীকা এইগা গিরক, তানুর দৈগি, যে বিষ্ণুপ্রিয়া মণিপুরী সমাজর মাঝে আহিয়া তানুর দৈগি উদয়নীর কারণে আজিকার বিষ্ণুপ্রিয়া সমাজ, আচ্ছা, বিশ্বত্বপ্রিয়া আমি যখন আমি ফিরাল তুলিয়া থা পারাই। নাইলে আমি কেমন হইতা? আমি এলাঙ্গা, এলাঙ্গা। গিরি গিথানি। এবাকা কিহান হতা? অল বাংলা, এ বাংলা কত পুণ্যভূমি বঙ্গদেশে আমি গিরি গিথানি। আজি খেয়ে বসে আর বাংলা আমি কলকাতা, আমি অমুক আর না খেয়ে বসে এহান আমি আছি। কত ডাঙরিয়া ডাঙরিয়া গিরি গিথানি জন্ম বেমা যায় গিরি গিথানি। ও আগেকার গিরকে মাতিয়া গেলগা। এ জাগা শ্রীকৃষ্ণ চৈতন্য মহাপ্রভু গোপাগর গর্ভ, মানবর গর্ভ। আচ্ছা, এ জাগা আমার আজি আয় একমাত্র মহাপ্রভু সাধু ভুবনেশ্বর সাধু ঠাকুর। গিরি গিথানি, ও সাধু ঠাকুরর আশ্রমে আমি আগে জিয়ার গেছি। যেবাকা আমি সালইয়ার কই, আমি নবদ্বীপে গিয়া বৃন্দাবনে গিয়া আমার এতা বিলে গিয়া, বেলে গিয়া বুলিয়ার কাপে, পইলে আমি নবদ্বীপে আমি জিয়ার কথা। নবদ্বীপে গিয়া শ্রাদ্ধ করে পারতারা, নবদ্বীপে হাবিতা করে পারতারা আমি। ও সুযোগ পান, কুমাই দেয় এটা, সাধু ঠাকুর করে। বারো, এরে আজিকার জীবনে হ্যাঁ, করে পারলাম হ্যাঁ, আমি এই ব্রহ্মশ্রী এইগার কারণে আমি এরকম ইয়ে পারলাম। এইগার যে ফলশ্রুতি বা, এরে 100 বছর, আর পাকরিয়া নিরতা, 144তম অধিবেশন। আর আগুবার আমি না করতে পারবো। 144 বছর যদি এইগা গিরকে যদি এর প্রতিষ্ঠা করিয়া থার, তাইলে গিরি গিথানি চিন্তা করি। এইগা গিরক যে চিন্তাধারা, তার যে মুরগত খেলাছে হয়, তার প্রজন্মর কা বুলিয়া যে আমি কিহান করানি লাগতই। এপেই যদি মিয়া যদি এহান দেহিয়া, এপেই বা যদি মিয়া সাধনা করিয়া, এ ভূমি আনে বা যদি মি আশ্রম আন যদি নিকালে না হই, তাহলে মোর প্রজন্মতা আমি কিহান হইতাই? প্রজন্ম আন আমি কিহান হইতাই? এ চিন্তা আহান করে পারে তা। কত বছর আগে, 144 বছর আগে যে চিন্তা আহান করে পারছে, ওহান আজিকালি আমি কই কই চিন্তা করে পারছি। গিরি গিথানি। ও কারণ ওহানে আজি কি আমি তা ফলশ্রুতি আনে যে বাংলাদেশ এবং ভারত, আসাম, এগুলো আমি আজি বহুদিনের আকাঙ্ক্ষিত ধন আহির পানি আহের গিরি গিথানি। যেটা আমি মনে করেছিলাম যে এতা মাঙিয়াকে ধরা পারি, ওটা চিন্তা করেছিলাম, ওটা আজকে আছে ইতিহাস, কি ফলশ্রুতি, ঘরে ঘরে হাবিতা ওটা এপে এতা কিতা, গিরি গিথানি, ম্যাজিস্ট্রেট আছি, প্রিন্সিপাল আছি, প্রফেসর আছি, কিসালপা আছি, ডাকুলা আছি, ডাক্তার আছি, এসাদে করে কত যে যেটা আমি চিন্তা করে নোয়ারেছি। এদিকে আজিকাল ললিতা, এই ললিত যে যোগ আছে, একাডেমিকগো আছে, এরা সবাই কি বাড়িলা, এরা সবাই কি, এরা একাডেমিকগো শিক্ষা দিতে। আজি আমি ভারতবর্ষর স্বাধীন দেশর মাঝে থাইয়া আমি কি পারাইতা, আমি একাডেমি করিয়া আমার ভবিষ্যতে তারে এদিকে মতো কোনো সুযোগ আমি পাইতা? সুযোগ আমি না পাসি, সুযোগ আমি না পাসি। কিন্তু বাংলাত আসি তাই পাই। হ্যাঁ? কত ডাঙর, এ বাংলার মাঝে আসি তা, এতার মাঝে মুক্তিযুদ্ধের মাঝে শহীদ অসি। আতে ও কারণ ওহানে আজি আমি বাংলাতে দেহিয়া আমি গর্বিত, আমি হারপা পারলাম যে আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে আর কত উন্নত হইয়া আহিতা আমার একটু দিয়ে। আমি বুঝতে পারি। এই গাইল এবং সাধু ঠাকুর, এ বুবা বুবা হাতে গিরি গিথানি, ই মাতে বাধ্য হইতে। সাধু ঠাকুরে 153, 56, এবাকা ইয়ে চলে বছর। তো গিরি গিথানি চিন্তা করে আছে একটা, 156 বছর বা 150 বছর পূর্তি আনা হয়ে গেল গিরি গিথানি। এহার মাঝে এ সাধু ঠাকুর যে তার চিন্তাধারা, তার যে ব্রেইন খেলাসেগা সময়র মাঝে চিন্তা করেছে, তা যেবাকা নাকি অর্পণ নামা ইকরের সময়র মাঝে ইকরের এতা বিষ্ণুপ্রিয়া মণিপুরী ছাড়া কেহই সেবায়েত হইতে পারিবে না। তাহলে গিরি গিথানি চিন্তা করেছে ইমানটা, কতিহান চিন্তা করেছে। আমি যে বেকার লোক দিয়া, আমি তিনগো চারি করছি, এমএলএ আগো নিকলাই নোয়ারে, এমপি আগো নিকলাই নোয়ারে, পঞ্চায়েত আগো নিকলাই নোয়ারে, এতা আমি সমানে আর বিভিন্ন বিভিন্ন রূপ হইতাম। মিউ নেতাগো, মিউ নেতাগো, মিউ নেতাগো। কোন নেতাগো কিহান করে পারলা তা? বিষ্ণুপ্রিয়া মণিপুরী এহান কেহই সেবায়েত হইতে পারিবে না। এই বিষ্ণুপ্রিয়া মণিপুরী শব্দ 150 বছর পরে, 200 বছর আগে সাধু ঠাকুরের নামা নাতি করে দেওয়া হতো। চিন্তা করেছেন ভাই। তাইলে ও মহাপুরুষ তাই আমার কা কিতা করে কিতা? আমি এখন আমার প্রজন্মর কা আমি কিতা করতাম এটা গিরি গিথানি? কিহান করে পারতাম এটা গিরি গিথানি? মানে গিরি গিথানি, আজিকার যে এইগা কিরকম যে সাধনা, ও সাধনা মানে এরে উত্তরপ্রদেশ, ইউপি, ভারতবর্ষের শেষ প্রান্ত মাঝে গিয়া নির্ভয়া যদি আশ্রম আহান দিতে পারে, বাংলার মতো জায়গা হারা যদি সাধু ঠাকুরে যদি নিংকরিয়া যদি রাধা গোবিন্দর কৃপায় স্বপ্নাদেশে দেহুয়া যদি আশ্রম আহান যদি নিকরা পারে, রাধা গোবিন্দরে বহা পারে, তাইলে আমি কিতা করে পারলাম রাস্তা সমাজে আমি? ওর কারণ মানে আজি এর মাঝে আমি খানিক করে ওকে লড়া পারলাম তা। এরে তা আমি কারণে, প্রস্তাব আমি কারণে, আজি ওকে মাঝে 3 কোটি বা 4 লাখ, 5 লাখ দিয়ে আমি চারতলা আগো মন্দির আহান করে করিয়া আমি মাতিয়ার তা গিরি গিথানি। ওহানর মাঝে গিরি গিথানি আমার এরে গৌরকিশোর বাবু, তারে উপাধি দিয়েছি। অত্যন্ত তার মেয়ের প্রয়ত্ন যেসাদে অনুদান আনে পারে, ওসাদে কোনো অঞ্চলে আমি মনে করি না। গিরকর অবদান আছে, গিরকর। তার গিরি গিথানি আমি নিয়াম মাতুরি, গিরি গিথানি, মোরতা আমি শেষ হল, গিরি গিথানি। মোরতা মি সাধু ঠাকুর সম্পর্কে মোর বক্তব্য আর আছে আছে, আমি পাউরি গিরি গিথানি। মোরতা এবাকা বয়স 90 হইয়া দিয়া দরকার, গিরি গিথানি, ও কারণে। ওখানে মি খানি আর খানি। তো গিরি গিথানি, এ জিনিস এহান আমার কাছে চিন্তা করা লাগতো যে এইগা গিরকে কিহান করেছে, সাধু ঠাকুরে কিহান করেছে, এগুলো এ প্রজন্মর কথা আমি এটা করে দিয়ে গেছি গা। আমি দই করে ধরিয়া, আমি কিসাদে করে কাইয়া গিয়া, আমার প্রজন্মর কাবুলি আমি কিসাদে করে তারে তা। আমার প্রেসিডেন্ট গিরকে মাতলো, এরে জিনিস এহানে আমার কৃষ্টি, সংস্কৃতি, এ ধর্ম এহানি রক্ষা করানি। আজি যে কৃষ্টির মাঝে, এরে সব, এরে 5-10 বছর থানা আছে। ও সব চাই, যে কৃষ্টিহান আমারতা দেহুইলা, কুয়া কুম্পেইত দেহুইলাতা, এর বাংলাদেশেত্ত দেহুইলাতা, আমার কিন্তু, আমার আসামেত্ত বুলি কুম্বা সাথে দেহা পারে, এটা 5 বছর সাথে। ঠিক আছে। এরে আমারতা চিন্তা করানি লাগতই। আমারতাও, আমার ভারতবর্ষে আমি আসামে আছি, মানবতা, আমারতা কৃষ্টি রক্ষার কামে আমি তালি করানি লাগতই। বাংলাদেশে যাতে চিন্তা করেছি, ও চিন্তা ওর প্রতি গুরুত্ব করানি লাগতই। এহান মাতিয়া গেলি জানি, মি আর দীর্ঘ না করুরি গেলি জানি। মি স্বাস্থ্য বলো নিয়াম করা অসুবিধা। মি হুদ্দা বাংলাদেশ এহান কিসাদে করে নিতে, সুবিধা। মোর বহুদিনর আকাঙ্ক্ষিত, বহুদিনর আকাঙ্ক্ষিত বাংলাদেশ। মি কিসাদে করে এইগাই করে মাতলো, পুনরুকা এইগাই করে চিন্তাধারা, সাধু ঠাকুরের যে চিন্তাধারা, এটা আমার মূলে হমাক, বারো হইতে আমার প্রজন্ম তারা হমাক, ইমা ইন্দলরাং হমাক, যুবক যুবতীর ভিতরে হমাক, আহ, হাবিরে মি আহ্বান জানাউরি গিরি গিথানি, এ রাধা মাধবের সভাপতি এবং আজিকার পুণ্ডরীকা এইগা গিরকর স্মৃতিসভা চারণর সভাপতি, তানুরে জানিয়া আহ্বান করুরি আমি গিরি গিথানি। হাবি সমাজর গিরি গিথানি, যুবক, যুবতী, বেয়াপা, ইমা ইন্দল, হাবি শৌ সুমরা, হাবিয়ে চিন্তা করেছে ইবাং, করে যে বাকা শৌ ওর সময় না, উপে তারে কিয়ান করে জগদিতা, তারে কৃষ্ণ নামে দীক্ষিত করানি লাগতই, তার সংস্কার উহান হুকাম শৌ হইতে 5 বছরের ভিতরে তার সংস্কার করানি লাগতই। যদি 5 বছরের ভিতরে যদি কোনো সংস্কার না, তাহলে 10 বছরের ভিতরে সংস্কার করতে হিমপিতা না। সংস্কার এর ভিতরে আমার জিনিসটা, যে গরগর মাঝে কৃষ্ণ কথা আলোচনা হইতই, যে গরগর কৃষ্ণ ভজনা হইতই, যে কৃষ্ণ ভজন করে উপিত উচ্চ স্বরে কৃষ্ণ কণ্ঠ, কৃষ্ণ নাম বুলতাই, ও গরগর সৌগ, যে বাকা আহিতই সময় না, ওপে ও কৃষ্ণ বুলতই, ও ধারা না আহিতই কৃষ্ণ বুলতই। ও ধারা লাগা হারাম নাই। এরা আমি তো রাখুন। আমি আহ্বান করি, হাবির আছে, হাবির পরিবার, যেসাদে করে কৃষ্ণ ভজনে আনি, এবং ও জিনিস ওয়ান, আগে শৌ সুমরারা আহিতাই করে, হিকানি লাগতই, হিকিয়া, হইলে আমার সমাজ সার করে উন্নতি বাড়াতে নেই। বক্তব্য বাংলাদেশর গিরিগিথানি, বাংলাদেশর আজিকার যে কমিটি, উৎসব উদযাপন কমিটি, ও বৈঠকে আঞ্চলিক কমিটি, বারো আমার ভারত এত্তবরি, হাবির এত্তবরি, ইংলা, প্রতাপগড়, ত্রিপুরা, কাছাড়, এসাদে করে গুয়াহাটি, আহেসি উতা হাবিরে, মি বারো আরাক আখুর মোর শ্রদ্ধা ভক্তি জানিয়া মোর আজিকার পুণ্ডরীকা এইগা গিরকর স্মৃতিচারণ সভা কথা তুলি বিদায় নিয়ে হাবির চরণে মি ভক্তি। ধন্যবাদ দাদা গিরক। দাদা আজি যে মূল্যবান কথা নি মাতলে, আশা করি এতে সমাজ তো যত হাবি আছে, হাবি খুব উপকৃত হইতাই। দাদারে ইয়াম থাকাত জানাউরি। আর কোনো গিরি গিথানি যদি